สบายดีพี่น้อง สบายดีสุขุสุคน สุหม่องสุบ่อน สบายดียามเช้าพี่น้องเอ้ย เบิ่งแหน่ หมาแม่ออนจัดการเกิบโศก เกิบคู่เดียวซ้ำ แม่ทิพย์ซื้อให้ โอ้ นางโลแพงอยู่ แต่ก่อนเอาขึ้นเฮือนมาไว้เหอะ เอามาไว้อยู่ตีนบันได เพิ่นลืมเอาขึ้น อันนั้นเพิ่นน้อย ใส่เพิ่นใส่คู่นั่นแหละ ถ้าน้อยก็อดใส่ ตัวนี้คู่ใหญ่พอดีตีนนาง หมาเพิ่นมาเฮ็ดเกลี้ยง ขาดเบิดสองกิ่ง โอ้ย ลูกกู เบิ่งแหน่ผู้เจ้า ผู้เจ้านั่งเหงา บ่จักลงมาหาฮอดเกิบ มาเบิ่งดูลูกเกิบเจ้านี่ เบิ่งเกิบดูหมาเฮ็ด มาเห็นเกิบ มาเห็นหมากัดเกิบ บ่ลงมาฮอดเกิบ เบิ่งแหน่ มาเบิ่งดูเกิบเจ้านี่ มาเบิ่งดู หมาเฮ็ด ไปดีปะลุงนะลูกละ บ่มาใกล้ฮอดเกิบบาดนี้ เอ้า ไปดีปะลุง เห็นได้ไปดีปะลุง เอ้อ ตัวผมมานั่งเฝ้าเกิบขาด หมากะเฮ็ดเส้นคัก เกิบคู่เดียวแม่ทิพย์ซื้อให้นี่ พอดีตีนนางตัวนั้นน่ะน้อย น้อยแน่ตัวนั้นเด้ นางให้นางอดใส่ตัวนั้นแล้วบาด นางมักแฮงคู่นี่นะ ดูซื้อไปโรงเรียนจำบาด เกิบสีชมพูข่อยขาดนาง บ่ดีปะลุงนะลูกหล่ะ ตัวนี้ก็ใส่ไปโรงเรียนได้ ใส่ตัวนั้นแหละบาดนี่ ตัวนี้มันขาดเลย หมาหญ้าอ่อนเฮ็ดเกิบเจ้า บ่ดีปะลุงลูกหล่ะคนเก่ง ให้ได้บ่ดีปะลุง โอ้ย ถ้าสิหยิบก็หยิบบ่ได้แล้วอันนี้ ถือจนพื้นซอดกับพวก ก็ยังถืออยู่ได้นางมัก หยิบก็หยิบบ่ได้ มันวึ เอามันขาดซื่อๆ ยังว่าแม่สิหยิบให้ โอ้ เฮ็ดได้บ่ดีปะลุงนะ ลืมเลย ลืมเลยบ่ดีปะลุง โอ้ย เบิ่งแหน่ นางมักขนาดสีนี้นะ ถือเอาขึ้นไว้เทิงเฮือนเมื่อวานนี่เพิ่นลืม แนมหาหมาละบาด ฮะ อันหยัง เกิบสีฟ้าตัวใด เอาไปไว้ใช้จ้ะ ไปที่ปะลุง หาเกิบ เลอะๆ เละๆ หาเกิบเลอะๆ เละๆ ตื่นมา โอ้ ลุกมาหาเกิบขาด แต่มันสาดมาเฮ็ดเส้นคักเนาะ โศกเนาะ เฮ็ดเส้นลูกข่อยคักขนาด เกิบแม่ทิพย์ซื้อให้บักงามๆ แพงๆ นางโลดแพงกระโดด แต่ละมื้อนางเอาขึ้นเทิงเฮือน เมื่อวานนางเพิ่นลืมเอาขึ้น หมาหญ้าอ่อนจะมากัดเกิบนางเบิดสองคู่ โอ้ย เจ้าลืมเอาขึ้นบ่เมื่อวาน ว่าอยู่ตีนบันไดก็บ่ยัง หมากะ โพดมันแสงคัก แต่ละมื้อเห็นแต่หน้าแดดพี่น้องเอ้ย เขาเฮานะ สิบ่เหลือบ่รอหยังแหละคะแนวนี้นะ ตายแห้งคักแล้วเนาะ ถือมาหยังอีกบาด บ่ โอ้ย แพงเกิบจนยังถือมาให้เบิ่งอยู่ ก็สิหยิบ ก็สิหยิบมาได้นี่ ยังส่วนเดียวอันนี้ หมาก็เฮ็ดเส้นคัก อันตัวนี้บ่ขาด ยังว่าสิหยิบเขาให้ เกิบนางมัก คือจนพื้นซอดก็ยังบ่ขาด ของนางเอาขึ้นเทิงเฮือน เมื่อวานนี่เพิ่นลืม ลืมเอาขึ้น ขาดซ้ำ เอ้ย เตรียมของ สิลงนาขุดจิโร่ ของก็มีแต่ของอันปากขาดแท้นั่นน่ะ ตัวนั้นก็ขาดน่ะ นี่เอาตัวนี้ เอาสองของ ป๊าด เธอสิเอาสองของ กองเดียวก็แนวมันเต็มกว่า จิหล่อเลิกบ่เลิก เอามาไว้ในนี้จังหวะหมาก็กัด หมาเกิบป้าคิดมันแข็ง มันบ่กัดดอก มันบ่นุ่มคือเกิบเจ้า ไปไปไป ลงเอางัวออก ขุดจิหล่อก่อน นี่เนาะ วาสนาน้อยมานำ แม่มาเอางัวออก เพิ่นก็อยากมานำ ส่วนแม่ไปขุดจิหล่อ คือจะได้ซื้อของกับเสียมพุ้น แล้วจักโตแล้วจิหล่อนะ สี่ ฮะ ห้า ห้า จิหล่อห้าโต เอามา แม่สิถือเอาเสียม เจ้าถือเอาของ มันจังบ่หนัก ฮะ โห นางบ่ยอม นางอยากแบกเสียม ไปย่างพุ้น พี่ พี่ ไปหน้าพี่ โอ้โหโหโห ไปหน้าตัวน่ะ เอางัวออก ไปหน้าไอ้ตุ้ม เออ ไป มา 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 มาไอ้เบิ้ล มาหาจิหล่อนะ ไปหาจิหล่อ ไป จิหล่ออยู่หน้าไอ้เบิ้ลก็มี เออ จิหล่อหน้าไอ้เบิ้ลก็มี ไปย่าง ย่าง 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 นี่นี่ มันคือนั่นแหละปะ แบกเสียมอีก อยากถือ แม่อยากถือก็บ่ให้ถือ นางอยากถือซอย ได้จิหล่อจักโตเด้ ชมคือแต่แบกเสียม มีหมูลาดขายเด้อ ผอมส่งได้กินหำเก่งแล้ว ถ้าต้องการไปเลี้ยงก็มีเด้อ หมูแม่ดำปอดสองโต หมูเถิกตอนแรกสี่โต หมูลาด หมูลาด มาส่งวาสนาน้อยแล้ว กลับลงมา ตัดต้นจานพี่น้อง โอ้ย ปวดว่ามันหลายพี่น้องเอ้ย จนได้บักต้นแล้วก็ยังเบี้ยก็ยังขึ้นอยู่ เบี้ยจานน้อย โคตรหลาย มาเลี้ยงงัว เลยตัด ตัดออก พอได้ผูกงัว มื้อนี้เอาส่ำนี้ มื้อแลงเอาใหม่ มื้ออื่น มื้อฮือสิบ่แล้วบ่ โคตรว่ามันหนาคัก ตัดไปเรื่อยๆ คันพาเข้าก็สิบ่เฮิงดอก อันนี้พาก็บ่อยากเข้า กระตุ้มกระตุ้มอยู่ พากันมาเนี่ย คมล้ม ล้มเบิดบ่ พาก็ได้ คมล้มเบิด พาบ่เข้า พี่น้องเอ้ย มา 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 ไผว่างก็มาตัดซอยแหน่ ต้นจานน้อย โอ้ย โหดหลาย ฝนก็บ่ตก พี่น้องเอ้ย เข้าก็สิแห้งเบิดแหละ เข้านาหว่านนาหยอดก็ได้ ฝนก็บ่ตกจักเทื่อ จักสิเฮ็ดแนวใด เห็ดฮอนก็บ่ออก หากินหาอยากก็อึดอึด ทางเมืองตอนแลงย่านได้ไปหาขุดจิหล่อ เลยสิมาตัดแต่ตอนเช้า มื้ออื่นจักสิมาต่อใหม่ มื้ออื่นจักสิมาต่ออีก มาแล้วดอนนั่น ตัดแต่ละมื้อไปเรื่อยๆ พี่น้อง หากสิแล้ว บ่าวเพิ่นบ่ว่าง คันผู้บ่าวเพิ่นว่างนะ เอาจักรมาตัดก็บ่เฮิงเนาะ จักรตัดแจ็ดตัดแจ็ดไปเลย แม่ตามาพันเอา แดดกะแดด โอ้ย แดดคักแดดแน่ แดดแท้แดดว่า แต่ละมื้อเห็นแต่หน้าแดด จะเฮิงบ่ได้ฝนสิตกเนาะ เทวดาฟ้าแทน เห็นอกเห็นใจชาวไร่ชาวนานะ เขาสิตายปะบ่ล่ะ สิตายปะไปแล้ว น้ำในก็บ่มี ฝนก็บ่ตก มาเลี้ยงงัว โอ้ นอนอยู่ งัวก็ปล่อยก็บ่ได้ ได้ผูกเลี้ยงเอา แดดอีหลีอีหลอ เห็ดฮ้อนก็บ่ออก บ้านหมู่น่ะเห็ดปวกออก บ้านเฮาน่ะบ่มี เห็ดหยังก็บ่ออก เห็ดเผิ่งก็บ่ออก เห็ดปวกก็บ่มี อึดแท้อึดว่าคักอีหลีอีหลอ พักก่อน ตอนนี้เที่ยงแล้ว แดดก็แดด ฮ้อนก็ฮ้อน น้ำกินก็หมดแล้ว และมื้อหน้าสิมาต่อว่าเพิ่นใหม่ ตัดต้นจาน พาวาสนาลงมาเอางัวออก แล้วก็ขุดจิหล่อ เพิ่นผัดจากเมือกินน้ำ กลับเมือส่งเพิ่นน่ะลงมาใหม่ มาตัดต้นจานน้อย แดดได้ เพิ่นหิวน้ำ เพิ่นอยากเมือ อาตาก็สิเมือคือกันพี่น้อง น้ำกินก็หมดเลย สำหรับคลิปนี้แม่ตาสิได้ลาแล้ว พ้อกันคลิปหน้าพี่น้องจ้า สบายดีสุขุสุขคนเด้อ จั่งใดก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้แม่ตาแหน่เด้อ พี่น้องสุขุสุขคน พ่อลุงแม่ป้า พ่อใหญ่แม่ใหญ่ สู้ๆ ไปนำกัน